안녕하세요. 오늘 소개할 집은 부안에 있는 할매 피순대집입니다. 생활의 달인에서 순대 달인으로 인정받은 집이고요. 여기는 평일 오전 7시부터 3시까지, 오후는 5시부터 7시까지만 영업을 해요. 주말 및 휴일에는 7시부터 밤 7시까지 영업을 합니다. 순대 많은 날은 월수금입니다. 안으로 한번 들어가 보겠습니다. 마스크는 꼭 써야겠죠? 안녕하세요. 가마솥이 3개가 보입니다. 이 3개 다 계속 끓이는 것 같아요. 제가 자세히 한번 들여다보니 소리 한번 들어보시죠. 색깔이 정말 진하고 냄새도 참 좋았어요. 뭐 비린내 나거나 이러진 않았습니다. 입구에 보면 이렇게 안내가 되어 있고요. 안으로 들어가 보겠습니다. 안에 반찬은 묵은 김치가 있어요. 그리고 깍두기, 다대기 이렇게 있고요. 지금 시킨 상품 얘는 돼지국밥입니다. 그리고 일반 순댓국을 하나 시켰고요. 저는 곱창국밥을 시켰습니다. 곱창이 정말 많이 들어가 있어요. 곱창 한번 보시죠. 양도 정말 많고요. 씹으면 씹을수록 되게 고소해요. 이거는 돼지국밥입니다. 정말 비지가 쫄깃쫄깃하게 맛있게 생겼습니다. 양도 정말 많아요. 이게 되게 꼬들꼬들하고 씹을 때마다 고소한 면이 있습니다. 근데 넷이 시킬 때는 다 똑같은 걸 시키는 게 좋을 것 같아요. 씹는데 시간이 좀 오래 걸립니다. 이제 먹고 나와서 한번 전체적으로 둘러보고 있습니다. 장작이 많은 게 되게 특징이었습니다. 맛있게 잘 먹었습니다. 감사합니다.